কিতা অইছে? আত দি পারতে নায়, কুদাল দি টান দে, কুদাল দি টান দে ওবা। হায় রে বাবা, কুদাল দি উঠের না, অতার লাগি তো আত লাগাইলাম, বেশি বুঝিও না। অনো বই থাকো আগলো। কিতা করস রে বেটা, বুঝছস নি? আমার আতে খাউজা জানে কর লঙ্গি বেসকুন্দা মারি লামি যাইতাম। ইতা বউত খাল একলাও খুদছি বাবা, কিতা মাতে, হো কুদাল লো, কুদাল লইয়া ওবায় জিও কর, বেদিশামি করিস না। বাবা রে বাবা, জানো কর ফালাইয়া থুই যাইতাম কি, খানোখা বুঝদারি দেখে না, বুঝছো নি? কুনু কামর বাগ না, খালি লাম্বা লাম্বা মাত। মিছে কর, বেল যারগি, বেল যারগি। ও বা, ও তো সাইকেল ইচ্ছা যাই যা। মাতাইস না, তুই তোর কাম কর। ও ভাঙ্গির কই সাইকেল ইচ্ছা? হ্যাঁ বা। কিতা রে বা মনাই? বাপ সামনে, বাপে কিতা তুমারে ব্যবহার শিখাইছে না নি বা? ইতা কিতা মাতো বা সাইদ আলী ভাই? আমি বাপ তুলিয়া গালাগালি করো কিতা, হ্যাঁ? হাহা, কষ্ট লাগিছে নায় নি? তুমি যে বাপ, বাপরে সামনে থইয়া তুমার ফুয়ায় যে বুড়া বেটারে গাইল দিলো, ইখান কিতা তুমার চকুত লাগলো না নি বা? ইয়া খোদার খালি শুন, ইতা কিতা কও বা সাইদ আলী চাচা? আমি তুমারে মাতাইছলাম নি, ইতা কুন সময়? ও বেটা, খালি যুদি মাতাইতায় চাচারে, কুনু দুখ আছিল না। অনো হালকা করি অউ মাতানির লগে নু গাইল দিলাইছো, বুঝছো নি? চাচায় মাইন্ড করছে রে বা। অইছে রে বা সাইদ আলী ভাই, ফুয়ায় মনো কয় ঢং করছে বা, বাদ দিলাও। ও, ঢং করছে নায় নি? এর মানে তুমি বাপ অইয়া কইতায় চাইরায় তুমার ফুয়ার ঢঙ্গি আমি, নায় নি? ও বাবা রে পুত, অত কায়দা করিও না, বুঝছো নি? কই যাইতা যাওগি। যাওয়াত তো আছলাম রে বা পুত। ইলা যুদি গুতা না মারতায়, তে তো আমি খাড়াইলাম না অনে বা। জ্বলের নি তুমার? তোরে রে বা না করছিলাম ই বিচারারে মাতাইতে না। অখন গুতা মারি তান খাল তুলিলিলে। মন্তাজ আলী, ফুয়ার খাতারো আমি আইল্লায় নায় নি? ও বা, অনুরোধ কররাম রে বা, বুড়া কালো ইজ্জত খান লিলামো তুলিও না রে বা মন্তাজ আলী। ও মিয়া বাটপার, কেনে আমারে মাতাইয়া আমার কামটা নষ্ট কররায়? হে? কাম নষ্ট অইযার নায় নি? আচ্ছা, তে যাইয়ার গি। ও যাওগি, যাওগি, আস্তা একটা বাটপার মিয়া তুমি। হালার ফুয়ায় বাটপার যখন কইছইন, তে দেখিলাউক্কা কত নম্বর বাটপার সাইদ আলী। ও আঙ্গিরু কই, কিতা চিন্তা করো, দিতাম নি ফেদল দি ইটা। হে, না, না, ই ফুঙ্গামি করবায় কিলা চাচার লগে? আচ্ছা, ও বেটা, ইতা মাত বাদ দেও। চাচার লগে মিলবায় কুন সময়? ও সোনার মাই, উন্দানি বেটার মা, তো বা দরকার নি, না পিটিতে ফালাইয়া, হ্যাঁ? মনাই রে বা, পিটতাম কেনে বা, তুমি আমার ভাতিজা। কইতাম চাইরাম, আমার পয়সাগুন কুন সময় দিবায়? ও আচ্ছা, পয়সা, তে এক কাম করিও বা, বিকালে বাড়িত থাকি আনিও। আচ্ছা, আচ্ছা, তে তোর বাপ না কিতা বুয়া তো? ওই, ওই। ওই, ওই। ওই, আচ্ছা, ও বা, বিয়ালে গিয়া চা খুড়া খাইমু নে বাড়ি বে। আচ্ছা, যাইও বা, কামো লাগ রে বা। ও বা, যাইগি বাড়ি, আর ভালা লাগে না। ও শেষ নি? আর জানে মানে রুনা রে বাবা রে। বাবা, পুত কইছি নয়া গেঞ্জি খুলিয়া আইতা, বাবু বালিশ অইয়া লামি গেছো বন্ধ। ঘুম থাকি উঠিয়া লইয়া আইলা, পাগল অইয়া। দেখো চাইন, বেটা কুন সময় গেলা বাজারো, আইবার কুনু নাম আছে নি? ওই বেটা, আমি তো দেখরাম তোর বাপ আইতে আইতে মেহমানও আইবা। আল্লায়উ জানইন, বেটা বাজারো গেলা কি না, বেটারও তো আবার ডর করে। আল্লায় জানইন, কুন বেজ্জত যেন করাইবা। ইনো দেরি না করিয়া রে বা, তুই বারোইয়া গিয়া দেখোস না কেনে? কিতা দেখতু? আব্বা, হ্যাঁ? তুমার আত দেখি খালি। হেই বেটা, আমার যে আত খালি কইলে, ছাত্তি দেখোস না নি? তোর মনো কয় চকুর মাঝে সমস্যা অইছে, আর আইতো না কেনে? আস্তা রাইত খালি মোবাইল টিপস, খরাপ কুনানোর। ও হুনো চাইন গো আম্মা। কিতা থাকি কিতা মাতো? আইজ যেন ফুরিয়ার দামান আইরা, ইখান তুমার মনো আছে নি? মনো আছে, জানি তো। অইলে বুঝি না, দুই দিন বাদে বাদে গুলামর ফুয়া আয় কিতা লাগি। আব্বা, ই ফুরির দামানটা নাগাইলে ইয়া, আগে অখানর উত্তর দেও। তুমি নু বাজারো গেলায়, বাজার আনাত। কিলা যাইতাম রে বাপুত, মাঝখান থাকি নু মনাইয়ে গাইল একটা দিলাইলো হালার বেটায়। মনাইয়ে তুমারে আন্দাজি গাইল দিতো কেনে? আন্দু নায় গো, পয়সা কিবা খুজিলাইছইন, তান তো আবার অভ্যাস খারাপ, পয়সা পকেটো থইয়া ঋণ করা। আহা, বাজান, আল্লাহ বেজার অই যাইবা রে বা, আমি সাহস বালাইছি না বেটা। এরে হুনো, না উবাইয়া টপ্পারি ফুয়ার গেছে আগে টেকা দেও। কিতা কইলে জানু বেগম? পয়সা? আহা, তুমার মনো কয় জানা নাই, বাইচ্চা কাইচ্চার আতো পয়সা দিলে ফুরুতা নষ্ট অয়। আমি রে বাবা এখনো ফুরুতা রইছি, এখনো ফিডার খাই, নানি গো আম্মা? তুমি গিয়া বালায় বালায় বাজারটা লইয়া আইও। আহা, রাগ করো কেনে রে বাবা জান, যাইয়ার তো বেটা। এরে হুনো, পয়সার ব্যবস্থা করিয়া বাবায় একবারে বাজার হাট করিয়া বাড়িত আইমু, হ্যাঁ। কত সময় লাগবো পয়সা জোগাড় করিয়া বাজার করি লইয়া আইতে, কও চাইন? ওহো, বিষয়টা একটা গালা যুদি না লাগাইতাম পারি, তে তো আইতাম পারতাম না, বুঝো না কেনে? ও আব্বা, এর ভিতরে যুদি মেহমান আইন? আরে বাবা, তুমি চিন্তা করিও না, এর ভিতরে মেহমান আইলে তুমার মার গেছে ব্যবস্থা আছে, কুলাই লইও। হ্যাঁ? ও হুনলে নি? আম্মা, তুমার গেছে কিওর ব্যবস্থা আছে? আলু চাইরটা আছে, অউ কইছইন রাইতো কুনু বিরান করি দিলাইতাম। ছি, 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 ছি। ও বেটি, ইনো বেটার গেছে বিয়া বওয়ার আগে একটু যাচাই বাছাই করিয়া বিয়া বইতে আছলায় না? কে করতো আছিল রে পুত? তোর নানাও আছিল তান লাখান। আচ্ছা, আচ্ছা, একটা কথাই আছে নানি, মানিকে মানিক চিনে রতনে রতন। এক কিফটায় আর এক কিফটার গেছে আইনা তান ফুরি গছাইছইন। না বেটা, ইলা কইস না। তোর বাপ আমার লাগি যে পাগল অইয়া বিয়া করছইন। পাগল অইয়া বিয়া করছইন গো মাই, ঠিক আছে। অইলে বাবার কিপটামি যাওয়াইতা পারলায় না। অখন কিতা করতে রে পুত? অখন কিতা আর করতাম? পয়সা আছে কিছু, গিয়া বাজার লইয়া আই। তে যা, সকালে আইস। ও বাদশা, ই বাবু বালিশ অইয়া কই যাও বেড়ানি? শর্ত মোতাবেক ঘুরানিত বারইরাম, তুমার কুনু সমস্যা আছে নি? কিওর শর্ত রে? ও সোনার মাই, ভুলি গেছো না নি? তুমি যে আমারে সকালে যে ঘুম থাকি টানিয়া যে নিলায়, বাবুরে, জাদুরে, ময়নারে, আইও কাম করিলা তুরা, হি? ফেনা গুনতেন হরাইয়া দিলা, আস্তা দিন ঘুরাইবে, কাম করি আইলাম, অখন ঘুরানি যাইরাম। ও, হুনো চাইন, ইতা তো তোরে কইছি বেটা কাম করতে করি, অখন বেটাইমে কই যাইতে গি আন্তাজি ঘুরাত, বউত কাম আছে বাড়ি। এরে বাবা, রাতি ডিউটি অই যায়। তুমি খানো কাম আর মেজাজটা চাঙ্গা করিও না। মাইজি, ও মাইজি। কিতা বেটা, ইটা ডাকস কেনে? বাহ। কিতা অইছে বেটা? ডাকরা কেনে? ও হুনো গো মাইজি, বেটার মাত হুনো। এমুগায় নিয়ত করি বারইছি, বালা জাগাত যাইতাম, হি একজন মানুষর গেছে। তাইন আইও ই যে মাত কথা লাগাইয়া পথ আটকাইলা আমার। কিতা বেটা, কিতা অইছে? এরে, তুমি যে কুনতা মাতো না। আমি আর কিতা মাততাম, তার বক্তব্য আগে হুনিলাও, বুঝছো নি? আমার বক্তব্য একবারে হেষে হুনবায় না, আমি ই বাড়ির সভাপতি, সভাপতির বক্তব্য একবারে হেষে হুনবায়। ও গো মাইজি হুনো, সকালে তো দেখলায় কাঁচা ঘুম তনে টানিয়া ছেঁচড়াইয়া লইয়া গেছো নি, ফুসকুনি অগুর ফেনা অগুন হরাইয়া আইলাম গিয়া। বাদে কইলা সারা বিকাল তুই চক্কর দিবি। অখন আমি নিয়ত করি বারইছি একটু সাজুগুজু করিয়া তুলনা লগে। না, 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 কি ও একজন মানুষর লগে দেখা করাত যাইতাম। বেটা আইও বেল্লারি যে বেন্দা ফালাইলা, হি? ও কুন বিবেকে ফালাইলা অখানতা তুমি মাতো গো মাইজি মাতো। এরে হুনো, তার বক্তব্য খান হুনলাম, অখন তুমার খান হাজিল করো। আমার বক্তব্য হুনিতে নি? বিসমিল্লাহ কইয়া শুরু করতাম না ডাইরেক্ট করিতাম? শুরু করো। আচ্ছা কররাম, আমার বক্তব্য অইলো গি, অউ টুকা, বুঝছো নি? এরে বাবা বাজি, ও আব্বা, অউ টুকা অখান লইয়া যাও, মরিচ কুটাইল মরিচ গিয়া লইয়া যাও, চপ্পারি যাও, এর বাদে যে সাকানো যাইবায় ঘুরানি। ই তো দেখা যায় বা সোনা মুসিবতর উপরে মহা মুসিবত। ও বা, তুমি আমার বাপ নি না সীমার? ই কিতা লাগাইলা আমার লগে, নিজর ফুয়ার লগে ইতা কিতা করো, হি? অখন আমি মিলো কেনে যাইতাম? তুমি যাও না কেনে? সারাদিন ঘরো বইয়া, বইয়া, বইয়া খালি মাইজির ঘর টুন, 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 টুন খালি আছো দরবার করাত। তুমি যাও, তুমি যাও, আমি পারতাম না। আমি পারতামউ না। হায় রে আমার কপাল, ই কিতা বেটা মনাই? তুই তোর বাপর লগে ইলা মাতস কেনে? আর কিতা, জাল উঠতো করি, দেখি বেটার জাল উঠিল। কিতা কইরে, মন্তাজ আলীর জাল নাই নি? হায় রে বেটা রে, তোর মারে জিগা কর, মন্তাজ আলী বে পাকিস্তান আমলর গুন্ডা বে। ও মাইজি দেখাই, দেখাই, দেখাই নি, বেটার দেখরায় নি কিতা করের বেটা, হি? বেটার পুরা জাল উঠিয়া অখন ফুল গিয়ারো। আইজকে রে ফুয়া, আমার পুরা জাল উঠি গেছে। ওই এক কাম করো, জালে জালে গিয়া নি মরিচ কিতা লইয়া যাও। এই গুলাম বাচ্চা। ও, সাইদ আলী, বস, বস। কিতা অইছে ভাই, দৌড়ো কেনে? তা কইরাম, তুমরা কিতা মাইর লাগাইছো? ও, না, কিওর মাইর? আমরা ফ্যামিলিগত কারবার, তুমি কিতার লাগি আইছো? না, কইরাম, ইয়া মাবু যে কুদা মারছো, ইলা কইজা লড়ি যিবো। ইয়ে মানে, সাইদ আলী ভাই নি বা? আও ঘরো বও আইয়া। না, না, বইতাম না। আইছি মনাইর গেছে থুড়া দরকার আমার। আমার লগে নি? তে চলো, আটি আটি মাতমু নে, চাচা ভাতিজা। না রে ফুত, বিষয়টা পারিবারিক ভাবে আলাপ করা ভালা। কারণ মাততে মাততে এমন অইতে পারে, সায় সাক্ষী পর্যন্ত পৌঁছি যাইতে পারে। তুমার বাপর মাথা নি, কিতা দরকার মিয়া কইলতায় তুই, ইতা করো নি? গুসা করো কেনে রে বাবা জান? আচ্ছা, বাদ দেও, পয়সা কুন দিলাম? ইয়ে, পয়সা? ইতা কিতা মাতো বা সাইদ আলী চাচা? আহা, মনাই, 3 মাস ধরি তারিখ করতে করতে আইজ নু কইলায় বিয়ালে বাড়িত আইতাম, আইজ দিবায় কইলায়, অউ আইলাম বেটা। ও বা, হুনো, খামোখা মাত মাতিও না, ইতা কুন সময় কইলাম? আর তুমি আমার গেছে টেকা পাইলে না কুস্তায়? মনাই রে বা, মাত্র 5000 গুটি টেকা লাগে, চাচারে বেইজ্জত করিও না। 5000 টেকা? কিতা রে মনাই? ও মনাই, তুই সাইদ আলী ভাইর কাছে কুন দিন আনছস টেকা? আর অত টেকা আনলে কিতার লাগি? বাবা, মাইজি, তুমি তো না দেখি বেটার কথা বিশ্বাস করিলে, হ্যাঁ? বাজান, মিছা মাতিও না রে বা। আল্লায় নু দেখরা সবটা। আর সবচাইতে বড় সাক্ষী তুমার বাপ। আমি সাক্ষী? ইতা কিতা বা সাইদ আলী ভাই? কিতা মাতো তুমি ইতা? কিতা কও রে বা মন্তাজ আলী? সকালে নু তুমার সামনে তুমার ফুয়ারে জিকাইলাম, পয়সা কুন দিলে না? হে কিতা কইছিল তুমার সামনে? তুমি কও চাই। কইলো তো তুমি আইয়া বিকালে নিতায় বার থাকি। ও বা, আমি তো। ওই বেটা, টেকা আনছস তো দেস না কেনে পয়সাগুন? ওই রে পুত, দিল। এ রে, চাচার বাড়িত মেহমান আইরা, ফুড়ি দামান, বাজার করতাম। এ রে সাইদ আলী চাচা, তুমি কিন্তু বেশি বাড়াবাড়ি করিলায়, হ্যাঁ? না রে পুত, বাড়াইতাম কেনে? চাচা এমনে সুদ খাই না, ইখান তুমার বাপে জানইন। দিল, মূলগুনউ দিলা 5000 টেকা। ওই, ওই, ইখান আস্তা গাউয়ে জানইন, সাইদ আলী ভাই একটু কিপটা অইতা পারইন, অইলে সুদ খাইন না। টেকা কত আনছো, চুপ মারি দে। ইয়া আল্লাহ, আমি কই টেকা আনতাম বা? মনাই রে বা, অখনো দিনো দিন আর রাইতে রাইত রে বা। 5000 টেকা মুখর উপরে না কররা গিলা রে বা, পারে না, চাইরো যুগে। ও আল্লাহ, ই কুন মুসিবতো পড়লাম রে বা আমি। ভাতিজা মনাই, হিবায় তান লগে বাদে মাতবায় নে রে বা। আগে পয়সাগুন দিলাও, চাচা যাইগি, দেরিং অই যার। ও মাইজি, তুলনারে লইয়া না, কইরাম গো কিস্তি দিতাম, আছে মাত্র আমার গেছে 5000 গু টেকা। কিস্তি তুমি পরে দিবায় নে রে পুত। তান মুরব্বি মানুষ, তানরে আটাইয়া লাভ নাই। তান পয়সাগুন আগে দিলাও। ও মনাই, জি, গাইল একটা দেওয়ার অপরাধে 5000 টেকা জরিমানা। ওরে ভাই, গেলাম নি আর তাইরে লইয়া ঘুরাত? আহা, দিলাও রে বাবা, তুই যা। সাইদ আলী চা। হ্যাঁ? কান্দিও না, কান্দিও না, দিলাও, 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 দিলাও। অনো টেকা 5000 আছে। এক, দুই, তিন, চাইর, পাঁচ। আল্লায় তুমারেও আজাদ করলা, আমারেও আজাদ করলা। যাইরাম গিয়া। ও বেটা, একটা কথা কই চাচা। চাচার নামটা মনো রাখিও। আমি সাইদ আলী। হ্যাঁ? বাটপার কইছিল, মনো আছে নি? ও মনা, ঋণ দিলে খুশি অইতে বেটা, আল্লায় উদ্ধার করলা। ই কান্দস কেনে? ও বা, ই বাঙ্গির উপরের বাচ্চা তো আমার গেছে কুনু টেকাও পাইতো না বা। হ্যাঁ? ইতা কিতা কস বেটা? আমারে একটু ক্লিয়ার করি কছাইন, তে টেকা দিলে আবার 5000। ও মনা, ইতা কিতা কস বেটা? ও বা, সকালে বেটারে পাইয়া যে গাইল দিছলাম, আর বেটা যে আমারে উঠিয়া কইলো নি তুমার সামনে, "এ মনাই, আমার টেকা দিলে না।" আমি যে ঢং করি উঠিয়া কইলাম, "বাড়িত আইয়া বিকালে নিও।" অউ আইয়া নিলো টেকা। হাছা নি, কেনে রে পুত ই গাইলটা দিতে, আর অউ সুযোগে আমারে সাক্ষী বানাইয়া অখন বার থাকি আইয়া 5000টা টেকা লইয়া যাইতো, কছাইন। ও মি হারামজাদা বলদ, তুমি বেটা থাকতে কইতা পারছো না নি ইখান, তে তো দেখলাম অনে টেকাগুন লইয়া কিলা যায়। হায় রে গো মাইজি, কুনু লাভ নাই, বুঝছো নি? বেটার লগে পারা যায় না। দেখলায় নি তুমার তো সামনে কিলান গলাত দা লাগাইয়া পয়সা কিন্তু লইয়া গেল। ওই বেটার নাম সাইদ আলী গো। বালা করছে, তোরও শিক্ষা অওয়ার দরকার। আন্তাজি পথো যারে তারে পাইলে দিলাস গাইল। আপনারা তো দেখলা, মানষর লগে লাগালাগি করলে ওলা বাঁশ খাওয়া লাগে।